అసలే వర్షాలు పడుతున్నాయి. చిన్న పిల్లల నుంచి పెద్దవాళ్ల వరకు జలుబు దగ్గు జ్వరాలతో బాధపడుతూ హాస్పిటల్ చుట్టూ తిరుగుతున్నారు. ఎన్ని మందులు వాడినా ఫలితం ఉండటం లేదని చాలా మంది బాధపడుతున్నారు. మరి ఇలాంటి ఇబ్బందులు పడేవాళ్ల కోసం ఒక అద్భుతమైన చిట్కా అనేది రెడీగా ఉంది. ఇదివరకంటే ఇంట్లో పెద్దవాళ్లు ఎవరో ఒకరుండేవారు. ఎన్నో ఆయుర్వేద చిట్కాలు చెప్పేవారు, చేసి పెట్టేవాళ్లు. కానీ ఇప్పుడు పెద్దవాళ్లు లేకపోయేసరికి మందులు, హాస్పిటల్కి తిరుగుతున్నారు. మరింతకీ ఆ చిట్కా ఏంటి, దాన్ని ఏ విధంగా తయారు చేసుకోవాలి, ఎలా వాడాలి అనేది మనం ఇప్పుడు తెలుసుకుందాం. ఫ్రెండ్స్, అంతకంటే ముందు మీరు మొదటిసారి మన ఛానల్ చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంటలో ఆల్ మీద క్లిక్ చేయండి. అలాగే వీడియోకి ఒక లైక్ కూడా చేయండి. ఎందుకంటే మీరిచ్చే ఆ ఒక్క లైక్ అనేది మాకు చాలా సపోర్ట్ మరియు ఎంకరేజ్మెంట్ గా ఉంటుంది. అల్లం మురబ్బా అనే పేరు అందరికీ తెలుసు కదా. తియ్య తీయగా, పుల్ల పుల్లగా ఎంత బాగుంటుందో. ఘాటైన అల్లాన్ని తియ్యని బెల్లంతో కలిపి వచ్చే రుచి ఎంతో ప్రత్యేకం. మొదట్లో కష్టంగా మొదలు పెడతారు, కానీ తర్వాత ఇష్టంగా అల్లం మురబ్బా తినడానికి అలవాటు పడిపోతారు చాలా మంది. కొంత ఘాటుగా అనిపించినా అందులోని ఔషధ గుణాల కారణంగా భరిస్తూనే తింటుంటారు. అల్లం మురబ్బా అనేది అందరికీ తెలిసిన పదార్థమే. దీనిని జింజర్ క్యాండీ అని పిలుస్తారు. అల్లం మురబ్బా రుచిగా ఉండటమే కాకుండా దీనిని తినడం వల్ల మన శరీరానికి ఎంతో మేలు కలుగుతుంది. ప్రతిరోజు ఒక అల్లం మురబ్బా ముక్కను తినడం వల్ల జీర్ణశక్తి మెరుగుపడుతుంది. షుగర్ వ్యాధి నియంత్రణలోకి వస్తుంది. రక్త ప్రసరణ సాఫీగా సాగుతుంది. శరీరంలో పేరుకుపోయిన కొవ్వు కరిగిపోయి హార్ట్ ప్రాబ్లమ్స్ అనేవి రాకుండా ఉంటాయి. ఇంకా నోటి దుర్వాసన తగ్గిపోతుంది. వాంతులు, తల తిరగడం వంటి వాటి నుండి కూడా మంచి రిలీఫ్ వస్తుంది. సీజనల్ గా వచ్చే ఇన్ఫెక్షన్ల బారిన పడేవారు రోజు అల్లం మురబ్బా ముక్కను తింటే చాలండి. బాడీలో రోగ నిరోధక శక్తి పెరిగి ఇన్ఫెక్షన్లు తగ్గిపోతాయి. అంతేకాదు మైగ్రేన్, తలనొప్పి, జలుబు, దగ్గు, గొంతు నొప్పి వాటి నుండి కూడా తక్షణ ఉపశమనం కలుగుతుంది. అల్లం మురబ్బా బయట బాగా ఎక్కువగా దొరుకుతుంది. అయితే బయట కొనే దానికన్నా కూడా ఇంట్లో కనుక మనం హోమ్ రెమెడీ లాగా తయారు చేసుకుని వాడుకుంటే చాలా అద్భుతంగా, ఆరోగ్యవంతంగా ఉంటుంది. ఇంతకీ అల్లం మురబ్బా ఎలా తయారు చేసుకోవాలి, ఎలా వాడుకోవాలి అనేది ఇప్పుడు నేను చెప్తానండి. కాబట్టి వీడియోని స్కిప్ చేయకుండా చూడండి. ఫ్రెండ్స్, మొదటిగా ఈ రెమెడీ కోసం ఒక 100 గ్రాముల అల్లాన్ని తీసుకోవాలి. తరువాత దీన్ని శుభ్రంగా కడిగి నేను వీడియోలో చూపిస్తున్న విధంగా స్టవ్ మీద పెట్టి సన్నని సెగ మీద 2 వైపులా కాల్చండి. తర్వాత ఈ అల్లాన్ని కాస్త చల్లారనిచ్చాక పైన ఉన్న తొక్కంతా తీసేసి చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని మిక్సీ జార్లో వేసుకుని మెత్తని పేస్టులా తయారు చేసుకోవాలి. ఫ్రెండ్స్, తర్వాత పొయ్యి మీద ప్యాన్ పెట్టి అల్లం పేస్ట్ అంతా కూడా అందులోకి వేసుకోవాలి. తర్వాత అల్లం కాస్త తీపిగా అవ్వాలి కాబట్టి అందులోకి దేశవాళీ బెల్లం తురుము 400 గ్రాములు తీసుకుని అల్లంలో వేయాలి. అందులో 1 లేదా 2 చుక్కల వాటర్ పోసుకుని ఇప్పుడు మొత్తం బెల్లం కరిగి అల్లం బెల్లం అంతా బాగా దగ్గరయ్యేదాకా సిమ్ములో పెట్టి తిప్పుకుంటూ ఉండాలి. ఫ్రెండ్స్, గుర్తుపెట్టుకోండి, ఒక 100 గ్రాముల అల్లానికి 400 గ్రాముల బెల్లం అన్నమాట. ఆ తర్వాత ఈ మిశ్రమం అంతా కూడా గట్టి పడుతుందండి. అదే టైంలో మనం ఒక హాఫ్ స్పూన్ అంటే ఒక అర చెంచా వాము పొడి, మరో అర చెంచా మిరియాల పొడి వేయాలి. అందులోనే ఇప్పుడు ఒక చిటికెడు నల్ల ఉప్పు కానీ, లేదా మీకు అది అందుబాటులో లేదనుకుంటే కనుక మీ దగ్గర నార్మల్గా ఉండే ఉప్పు అయినా సరే వేసుకోవచ్చండి. ఆ తర్వాత ఒక పావు స్పూన్ నెయ్యి కూడా వేసి బాగా కలిగి తిప్పుకుంటూ ఉండాలి. అదే టైంలో మీరు పక్కన ఒక ప్లేట్కి నెయ్యి రాసి దాన్ని పక్కన పెట్టాలి. ఈ మిశ్రమంలో వాటర్ అంతా ఆవిరైపోయి గట్టిపడుతుంది అనుకునేటప్పుడు స్టవ్ ఆఫ్ చేసి వెంటనే ఆ మిశ్రమాన్ని నెయ్యి రాసి ఉంచిన ఆ ప్లేట్ మీద వంపుకుని ప్లేట్ మొత్తం కూడా స్ప్రెడ్ చేసుకోవాలి. తరువాత అరచేతికి నెయ్యి రాసుకుని ప్లేట్లో ఉన్న మిశ్రమాన్ని చిన్న చిన్న గోళీల్లా చేసుకుని పక్కన పెట్టుకోవాలి. ఫ్రెండ్స్, ఇప్పుడు పిల్లలకు ఇలా ఇస్తే మొదటిసారి తింటారు, కానీ రెండోసారి నుంచి మంట అని దాని జోలికి కూడా వెళ్లరు. అందుకోసం మరో చిట్కా ఉంది. పంచదార పొడిని ఒక బౌల్లో వేసుకుని ఈ తయారు చేసుకున్న జింజర్ క్యాండీ గోళీలను ఆ పంచదార పొడిలో వేసేయాలి. ఇప్పుడు చూడటానికి తెల్లగా చాక్లెట్ లా అనిపించి పిల్లలు తినేస్తారు. పంచదార తీయగా ఉంటుంది కాబట్టి నో చెప్పనే చెప్పరు. గోళీలు చేసుకోవడం ఇదొక పద్ధతి ఫ్రెండ్స్. ఇక రెండో పద్ధతి కూడా ఉంది. ఫ్రెండ్స్, మరో పద్ధతి ఏంటి అంటే ప్లేట్లో వేసుకున్న అల్లం మురబ్బా పేస్ట్ ని అంతా స్ప్రెడ్ చేసి కాస్త చల్లగా అయ్యాక కత్తితో కావలసిన సైజులో కట్ చేసుకుని పెట్టుకుంటే పూర్తిగా చల్లారాక అవి ఆ సైజులోకి ఊడి వచ్చేస్తాయి. అల్లం మురబ్బా తయారీలో బెల్లానికి బదులు చక్కెరను కూడా వేస్తూ ఉంటారు, కానీ మనకు బెల్లం అనేది ఆరోగ్యం అండి. కాబట్టి ప్రతి ఒక్కరు కూడా బెల్లాన్ని వాడడానికి చాలా ఎక్కువగా ప్రాధాన్యత ఇవ్వండి. ఫ్రెండ్స్, రోజు పరగడుపున
పరగడుపున ఒక అల్లం మురబ్బ ముక్కను తింటే ఎన్నో రకాల రోగాలు దూరమవుతాయండి. ఎన్నో రకాల ఆరోగ్యమైన ప్రయోజనాలు కూడా పొందొచ్చు. రోగాల బారిన పడకుండా ఉంటారు. గర్భిణీల్లో వాంతులు, వికారం వంటి సమస్యలను తగ్గించే మంచి ఔషధంలా పనిచేస్తుంది. పిల్లల్లో పైత్యం, కఫం వంటి వాటిని తరిమేయడంలో కూడా బాగా సహాయపడుతుంది. బెల్లంలోని ఐరన్ రక్తాన్ని శుద్ధి చేసి జీవక్రియను మెరుగుపరుస్తుంది. వాము పొడి, మిరియాల పొడి ఈ రెండు కూడా ఇందులో ఉంటాయి కాబట్టి గొంతు నొప్పి, గొంతు గరగర వంటివి రాకుండా కాపాడుతుంది. అలాగే అదే పనిగా వచ్చే దగ్గును కూడా ఆపేస్తుంది. ఎన్నో టానిక్లు తాగి దగ్గు తగ్గక అలసిపోయిన వాళ్ళు ఈ చిట్కా ఒకసారి ఇంట్లో ట్రై చేసి చూడండి, మీకే అర్థమవుతుంది. ఫ్రెండ్స్, మరి చూసారు కదా అల్లం మురబ్బ తయారీ విధానం. ఇంట్లో తయారు చేసుకుంటే చాలా రోజుల పాటు నిల్వ ఉంచుకోవచ్చు. పిల్లలకు కానీ పెద్దలకు కానీ అన్నం అరగలేదని బాధపడుతూ ఉన్న టైంలో ఈ చిట్కాను ఫాలో అయిపోతే వాళ్ళు ఆరోగ్యంగా ఉంటారు, మీరు కూడా సంతోషంగా ఉంటారు. సరేనండి, అల్లం మురబ్బాని ప్రతి ఒక్కరు కూడా తయారు చేసుకుని మంచి ఆరోగ్యాన్ని పొందండి, హాయిగా ఉండండి. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. అలాగే ఇది అందరికీ ఉపయోగపడే వీడియో కాబట్టి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి వాట్సాప్ అలాగే ఫేస్బుక్ ద్వారా షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ మరిన్ని చూడాలి అనుకుంటే ఛానల్ ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంటలో ఆల్ మీద క్లిక్ చేయండి. థ్యాంక్ యూ.